আমরা কোনটাও জানি না। ইমাম আবু হানিফা রহমতুল্লাহ তাআলা আলাইহিরে জিগানি অইলো, মাদ্দল, জমানা কিতা কাল লা আদরি, কইতা পারতা না। তাইন কইছইন, কইতা পারতা না। তো দেখা গেল, তাইনও জানছইন না। ইমাম মালিক রহমতুল্লাহ তাআলা আলাইহিরে জিগানি অইছিল 40টা মাসলা সম্বন্ধে, চাইরটা মাসলা সম্বন্ধে তাইন আপনার কইয়া 36টা সম্বন্ধে কইছইন না, জানি না। ইমাম আবু হানিফা, ইমাম মালিক, ইটা এখন ইমাম। ইমাম আবু হানিফা সাহেব 40 বছর এশার যদি ফজরর নামাজ পড়িতো, তাহলে রাইত আর ঘুম আইতো না। তাইন কইতরা, আমারে ফাক্কাহাতনি ইমরাতুন ওয়া খাদাআতনি ইমরাতুন। আমারে এক বেটিয়ে মসলা হিকাইছে, এক বেটিয়ে আমারে ধোঁকা দিছে, ওয়া জাহাদাতনি ইমরাতুন, এক বেটিয়ে আমারে পরেজগার বানাইছে। আমি একদিন আটিয়া যাইয়ার এক বেটিয়ে দেখে বলে, "ও যে বেটা বুঝায়, আস্তা নাই তোমার।" ও হুনিয়া কইলাম রে, যখন অত ভালা মাত মাতিলি বেটিগু, বেটিগুর মাত মিছা যাইতো নি? ও আর আমি 40 বছর আর ঘুমাইছি। বুঝবা নাই? শিশু হয়ে গেলে। তো আপনার 40 বছর আর ঘুমাইছি না। ও বললো, "ফাক্কাহাতনি ইমরাতুন।" না, ও বললো, "জাহাদাতনি ইমরাতুন।" ও বেটিয়ে আমারে পরেজগার বানাইছে। "ওয়া খাদাআতনি ইমরাতুন।" এ বেটিয়ে আমারে ধোঁকা দিছে। আমি একদিন যাইয়ার ওবাদি আটিয়া, হয়তো গিয়া পাইলাম একটা থলি এগু টেকা, বেটিয়ে কইলো, "ওটা লও না।" এমন হয়েছে, বেটির থলি লইছি। তোমার কাছে কইলাম, "এ," বলে, "আমার না, আমার না।" বলে, "মারি লইছি, তো আমি চাকরি চালাই।" এগুর মসলা অইলো, কেউরে কুন্তা যদি বুঝাইয়া পাও, তে এগু ও পরিমাণ সময় পর্যন্ত জানাইতা যে অমুক জাগাত আমি এক জিনিস পাইছি, ওটা দি বান্ধা, কেউ যদি থাকো তে ওগুর উপযুক্ত প্রমাণ দিয়া নেওয়া যায়, জানি একটা যন্ত্রণা নাই। হ্যাঁ? কেউ কেউ কইছইন 1 বছর পর্যন্ত। আহনাফর নজীর অইল না, 3 মাস অইলে অই যায়, মনো আইতো যে আর কুনুগু আইতো না। ও তো অই গেল। ও কিতাবটা তুমি খাইয়ে কেন? বলে, না, এগু মিসকিনরে বাটিয়া দিতা। 3 বছর বাদে দোকান থাকি গিয়া কইল, "হুনছি আপনার ওলা একটা জিনিস, ওলা বান্ধা, ওলা থুয়া, অত টেকা, ইটা আমার, মরি গেছি জানে, ফুরি গেছে।" ফুরি দেওয়া লাগবো। এর লাগি বাবা তো তুললাম না, যন্ত্রণা, ওটাই বলতো, খাদাআতনি ইমরাতুন। ওয়া ফাক্কাহাতনি ইমরাতুন, এক বেটিয়ে আমারে মসলা হিকাইছে। আমারে আইয়া জিগাইছে হায়জর মসলা, আমি কইছি, "ইগু জানি না।" কইছে, "ও বাবা রে, খালি হুনলাম তুমি বড় আলিম, ওগু জানো না নি?" ও বেশ করি আমি সামাত লাগিয়া আইছি। তো এই অইলা ইমাম আবু হানিফা। না, ইমাম মালিক রহমতুল্লাহ তাআলা আলাইহি, তাইন অইলা এই, যাইন মদিনা মুনাওয়ারার বাসিন্দা আছলা, জীবনে মাত্র একবার হজ করছইন, আর হজ করছইন না। কেনে? বলে, মদিনা শরীফ থাকি হরিয়া যাইগি যদি আমার মউত অই যায়, তে তো আমার আর কাম অইল না, কারণ আমার খেয়াল অইল মদিনা শরীফ মরতাম, মদিনা শরীফ জান্নাতুল বকির যদি কবর অয়, তে হিসাব নাই। সুতরাং আমি অনো মরতাম, আমার আর হজও করছি না, একবার করছি। ইমাম মালিক রহমতুল্লাহ তাআলা আলাইহি। হ্যাঁ। তো এই হাদিস পড়াইতা, একদিন পড়াইতরা, বিচ্ছু আপনারা ইটা দেখছইন না, মক্কা শরীফ গেলে দেখা যায়, ইটা কাপড় মানে সাপ থাকি আরো বেশি বিষ। তো আপনার হাদিস পড়াইতরা, অন্য সময় দেখা যায়, তারে চকুর পানি বাইর করে, ছাত্র জিগাইলা, "তো সাব, আপনার কিতা অইছে? খালি চকুর পানি বাইর করে, কুন্তা আর মাতছইন না।" না মাতিয়া অখান আদব করছইন। করিয়া শেষ করিয়া আল্লায় কইছইন যে, "ও আমার এই বিচ্ছুয়ে কামড় মারি দিছে, 17টা কামড় মারছে।" ইয়া, এই 17 কামড় মারার বাদে তারা কইলা, "তে আপনে কিতা বন্ধ করিয়া কইলা, এই?" আল্লায় কইলা, "لا ترفعوا أصواتكم فوق صوت النبي ولا تجهروا له بالقول।" ও মানুষ অকল, আমার নবীর মাতর উপরে তুমরা মাতিও না। আমার নবীর মাতর উপরে তুমরা মাতিও না, তাইন যেখান কইবা, ইমান। অউ যে আয়াত, অউ আয়াতর মাতহাতো মাদারিজুন নবুয়ত কিতাবর শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি কইন যে আপনার বড় মানর মাতো কুনটা মাতিতা, কুনু মাত মাততা নায়। হযরত আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত, তাইন ফরমাইন, একদিন আল্লাহর নবীয়ে জিগাইলা, বুলে, "কও চাইন রে বা, বড় একগু গাছ আছে, ই গাছ আর মুসলমান এক সমান, কেউ পারলা না।" হযরত আব্দুল্লাহ ইবনে উমরে কইলা, "আমার মনো আইছে কইতাম, কিন্তু أنا أصغر القوم, আমি আবুর মাঝে হুরুতা, এরলাগি আমি আর মাতিছি না।" অউ হাদিসর ইয়ার একলা, হুরুতা বড় মানর মাতর উপরে মাতিতা না। এখন আমরা ইগু যে না মাতিলে তারার মাতু, তুমি কিওর মুরব্বি আর কিওর কিতা, কিওর না, হ্যাঁ, মাততাও লাগে। তো কওয়ার বাদে তো সবে কইলা, "ইয়া রাসূলুল্লাহ, আপনে আমরারে কউক্কা, ইগু কিতা?" তো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ইগু খাজুর গাছ। ই গাছটা অইলো খাজুরর গাছ। খাজুরর গাছে আর মুসলমানে এক সমান। কিলা? খাজুরর গাছর কুনু জিনিস বেকার নাই, মুসলমানর অলা কুনু জিনিস বেকার নাই। খাজুর গাছর খাজুর যেগু, ইগু খাইয়া মানষে জীবন বাঁচায়, মক্কা শরীফ, মদিনা শরীফ, খাজুর আর জমজমর পানি খাইয়া মানুষ বাঁচি নাই। খাজুরর গুটি যেগু, ইগু উটে খায়। খাজুরর পাতা যেটা, ইটা দিয়া চাল চাইন, আইজকাইল এখান বড় মানুষ অইলা। আইজ আর কাইল তান বড় মানুষ অইলা, এসে ফুতিতরা। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কিলা যে দুনিয়া কাটাইয়া গেছইন, আর তান তান লাগি কিতা দোয়া করিয়া গেছইন, তাইন কিতা বুঝাইবা? এর লাগি এখন খতমিল ইসরায়েলর লগ লইতরা, আর খতমিল আপনার আমেরিকার লগ লইতরা। যদি নবীর ইটা বুঝাইতা, তে ইসরায়েলর আর আমেরিকার লগ লইলা না অইলে, তারারে দুষিয়া লাভ নাই। ইসরায়েলি বেটির পেট থাকি বার অইছে, ই আর বালা খান থাকি অইছে। তারা রাখিও, বাপ অকলর 10 আনার 16 আনার 6 আনা পায় আওলাদে, আর মা অকলর পায় 10 আনা। ইনসানুল উয়ুন ফি সিরাতিল আমিনুল মামুন কিতাবর মধ্যে আলী ইবনে বুরহানুদ্দিন হলবি আল মুলাক্কাব নুরুদ্দিন হলবি রহমতুল্লাহি তাআলা আলাইহি। সুতরাং তার মার বাদি ই গেছে, ইবার মাত আছে, আওলাদ মার বাদি বেশি যায়, এর লাগি বেটিন বিয়া করতে তুকাইতো যে এর মা বাপর লগে কিতা ব্যবহার। তুমি তো থোড়া ওদের কি হলো না, মানুষ কি হলো বই থাকো, আমরা ওদের কি হলো, ওদের কি হলো, ওদের কি হলো না আরো। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এর লাগিয়া বিয়া করতে চাইতো, ই বেটিয়ে তাই জামাইরে চাইছে, নানি বাড়ি তুকাইতো, নানি বাড়ি নানা, নানিয়ে নানারে আরাম দিছিল না। ওগু তুকাইয়া এর মাঝে বিয়া করতো না, মরিচ ছাড়া যে মুরগিয়ে মরিচ খায়, এগু বাচ্চায় তো মরিচ খায় না। হ্যাঁ, বুঝো। এর লাগিয়া ওগু চাইতো, চাইয়া বিয়া করতো। কুনু মানে কইলা নি বা, মা চাইয়া ঝি চায়। মা ভালা অইলে অইবো, এর মাঝে আর কুনু সন্দেহ নাই। মার মাঝে বেড়া থাকলেও ওগুত বেড়া থাকবো। এজিদ, তার মার নাম অইলো মাইসুন। ইগু নজদর বেটি আছিল। নজদ, যেন থাকি শয়তানর হিং বার অইছে, অউ যে নজদি কয়, অউ। হযরত আমিরে মুআবিয়া রাদিয়াল্লাহু তাআলা আনহু একদিন হুনলা, গুন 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 করি তাইন খালি অনবরত কিতা গীত গাইও, জিগাইলা, বুঝো কিতা কথা বলে, হুনতা না, আমার বাপর বাড়ির লগে টানে। এই সময় এজিদরে হামলো, এজিদ তাইর পেটো। অউ সময় এজিদ তাইন কইলা, ই জাগার মাঝে যত মাল মাতা যেতা আছে সব তুমি নেও লইয়া, বইন তুমি যাও গিয়া তুমার নজদো যাও গিয়া, ইবায় আর আইও না। হনো গিয়া আল্লায় পয়দা অইছে, এজিদ অগুয়া এর লাগি ইগু নজদি আল্লাহর হাবিবর বংশরে মারছে। হায়াতুল হায়ওয়ানিল কুবরা কিতাবর মধ্যে আল্লামা কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি আনছইন। নজদি বেটির পেট থাকি বার অইছে, এর লাগি তো আল্লাহর নবীর বংশর লগে হাত ধরছে না নি? বাঘ বেটির পেট থাকি বার অইলে আল্লায় জানা রাখবে, এই যে দুখ দিব। বেটি বাঘ যদি অয়, এগুর পেট থাকি বার অইতে দুখ দিব, বেটা দিয়া দিও না। তো যাউক, মাত তুলিছিলাম একবার, গেছে গিয়া। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তে এই যে আপনার এজিদ, ইগু মা আছলা নজদি, তাইর নাম আছলো মাইসুন। হযরত আমিরে মুআবিয়া বিয়া করলা নজদর বেটি, আর বেটির পেট থাকি বারনির কারণে এই যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বংশরে দুখ দিছে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, পুবে থাকি শয়তানর দুই হিং বার অইবো। الدرر السنية على الرد على الوهابية، الدرر السنية في الرد على الوهابية কিতাবর মধ্যে আল্লামা জাইনি দাহলান রহমতুল্লাহি তাআলা আলাইহি আনছইন, দুই হিং দি মতলব অইয়া থাকলো, এক অইলো এই যে ইবনে আব্দুল ওয়াহাব নজদি, আর দুই নম্বর অইয়া থাকলো আপনার মুসাইলামাতুল কাজ্জাব। আল্লাহর নবীয়ে কসম করি কইয়া গেছইন, তাইন বুঝছইন। তো বুঝা গেল নবীয়ে গাইবর খবর কইতা পারইন না নি? মাতো না। আমরা এই মানতার, এই মানতা। মুসলমান নায় বেটা, এটি দেব, আশুতোষ দেব, ই বেটা ইংরেজি ডিকশনারি লেখছে, students favourite dictionary. Dictionary মানে অভিধান, আমরা মেসাব অকলে কই লোকার। ও ওখানোর মধ্যে ই বেটা প্রফেটর আপনার তারিফ আনছে, প্রফেট কারে কয়? প্রফেট মানে পয়গাম্বর। ওখানোর তারিফ করতে গিয়া, ওখানে বানতে গিয়া কইছে, "Prophet, one who foretells." যাইন ভবিষ্যতর কথা কইন তানে কওয়া অয় নবী। ও বেটা, ইউ মানে নবী কারে কয়, যাইন গইবর খবর জানো। মেসাব অকলে না মানলে কিতা অইবো? الفضل ما شهدت به الأعداء. তুমার কামালতি অইলো, তুমার রেপুটেশন অইলো যে কি তুমার দুশমন অতগুর উপরে সাক্ষী দেয়। আশুতোষ দেবে সাক্ষী দেয় যে নবী কারে কয় বলে, ওয়ান হু ফোরটেলস, যাইন আগর কথা অকল কইয়া থাকইন, ভবিষ্যৎবাণী করিয়া থাকইন, তারে কইন আপনার নবী, প্রফেট। হ্যাঁ, এই যে আপনার আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইয়া গেছইন যে শয়তানর দুই হিং বার অইবো, পুবে থাকিয়া একটা অইয়া থাকলো আপনার অগুয়া মুসাইলামাতুল কাজ্জাব, আর একটা অইয়া থাকলো ইবনে আব্দুল ওয়াহাব নজদি। এই যে আপনার বর্তমান যে সৌদি আরবর যে চাচা, ই বেটার মা অইয়া থাকলো আপনার এহুদি। এর লাগি মার টান হি টানে, এহুদি অওয়ার কারণে ই কুনু অবস্থায় গিয়া আপনার ইয়র লগে মিলতো চায় না, ফিলিস্তিনর লগে মিলতো চায় না। কারণ অইলো অখান, তেউ মাঝখানে তারে নিছে, পয়লা তো খিয়াল করছো বুলে ফিলিস্তিনর টাইম, ইসরায়েলর টাইম আয়রন ডোম এগু আছে, ইসরায়েলে গপ দেয় বড় বড়, গপ বড় বড় দিও তো খাওয়াই। ও দেশ কতদিন তো বাঁচিয়াও গেল কি 70 বছর বড় বড় গপ দিয়া। খালি কইলে তো আমার আয়রন ডোম যেগু ধরেছি, মাছিও যাইবার বাগ নাই। দৌড়াইয়া বুয়ে কমান করে বাবা। এর বাদে কইলো, "আমার একটা হাতিয়ার আছে, ইটা আমি শেষ করি দিতাম পারবো।" সবে ডরাইয়া। তো এখন হামাসে তারার বিরুদ্ধে ধরছইন, তার হাতিয়ার, হাতিয়ার, আয়রন ডোম, আয়রন ডোম, ছুট দে, বুট দে, বুসকা লইয়া দৌড় দে, এখন।